พี่น้อง มื้อนี้ก็สิมาพาพี่น้องไปตัดอันหมากขนุนใบบงพี่น้อง ตาตีแหละพี่น้องเอ้ย คือบ่ปานใดวะ ม่วงเลยได้แหละ ม่วงๆ เลย เอา บางนึง พี่น้อง คันย่างยังหลายนี่ก็บ่อยากปานใดเด้อพี่น้อง แต่ว่าเพิ่นสิม่วงๆ ตากะตีแหละ ตากะตีแห้งแล้ว สามหมาก ต้นนั้นได้สอง ขนุน ลูกนั้นก็สิประมาณอีกอาทิตย์หนึ่ง อาทิตย์หน้าคือสิตัดบงได้พี่น้อง รอบนี้ก็เป็นรอบที่สองแล้วในการตัดหมากขนุน โอ้ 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 สุดยอดเลย ปะไว้ให้ยางเพิ่นออกซะก่อน ยางเพิ่นออกเบิดแล้ว เฮาจั่งเอาเข้าไปบ่มไว้อยู่ใน หวานหวานพี่น้อง มันมีอันน้ำผึ้ง พันธุ์น้ำผึ้ง หวาน กินไปแล้วรอบหนึ่ง ส่วนตัวนี้กับปลาตัวมึงนี่ แตกแล้ว แตกเหิบแล้ว คราวเดียวยังหน่อยก็อันนี้ได้นี่ สุกก่อนหมู่ได้แบบ สามลูก สุดยอดมากเลย ปอกแล้วก็ปาดใส่ตู้เย็น 2 อาทิตย์พี่น้อง กรอบๆ โอ้ย กินกรอบๆ นะ แซ่บ ชุดก่อนก็ตัดสามลูก จนหน้าสอง จุข่อยก็เอากินลูกหนึ่ง ป๊าด ตามสิกิน ตามสิแซ่บพี่น้อง คลิปนี้ก็เป็นกำลังใจให้แหน่เด้อจ้า บ๊ายบาย